แม่ลาวกำลังดังไฟนึ่งข้าวแลงเด้อจ้ะ อันนี้เฮาก็ยังใช้ฟืนอยู่ค่ะ ฟืนก็คือ เอิ้นภาษาบ้านเฮาก็คือไม้อะค่ะ ไม้ที่มันบ่ได้ใช้แล้วค่ะ เพิ่นก็เอามาเฮ็ดเป็นฟืนดังไฟค่ะ จุดเตาถ่านนะคะ เพื่อประหยัดแก๊สค่ะ อันนี้ก็บรรยากาศบ้านนอกเฮามันก็สิเป็นโล่งๆ เวลาดังมันก็สิมีควันมีไฟ แต่ว่ามันบ่ได้เฮ็ดให้เหม็นให้หยังค่ะ นึ่งข้าวแล้วเฮาก็เอาข้าวเย็นจกเข้าไปนำค่ะ เพื่อที่จะให้ข้าวเย็นนะคะ มันอุ่นแล้วก็สามารถกินร้อนๆ ได้ค่ะ อันนี้ก็คือบรรยากาศครัวบ้านๆ เลยจ้ะ จิบน้ำเก๊กฮวยจักหน่อยจ้ะ นี่เฮาก็สิมาหั่นบักเขือนะคะ มื้อนี้สิเฮ็ดอ่อมเนื้อกินจ้ะ ซื้อเนื้อมาค่ะจากตลาด แถวอีสานบ้านเฮาเด้อค่ะ เนื้อบ่แพงเลยค่ะ โลหนึ่งก็ประมาณ 200 บาทค่ะ